ދެން ވާހަކަ ދައްކާނީ ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލްގެ ދަރިވަރު ރަންދާ ވަޙީދު. ރަންދާއަށް ގުރުއަތުން ލިބިފައިވާ މައުޟޫޢަކީ މުޙައްމަދު އަމީން ދީދީ، ލާމަސީލު އަދީބެއް މި މައުޟޫޢު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުންމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔަވަން. އަދި މި ޞަލަވާތުގައި އެކަލޭގެފާނުގެ އާލާ އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރީން، އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި ޙާޟިރީން، އަދި މުބާރާތުގެ ބައިވެރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުގެ ދާއިރާ މިއަދު އުސް އިމާރާތަށް ގެންގޮސް ތަރިތަކާ ހަމަޔަށް ވާސިލްކޮށްދެއްވާފަ ވަނީ އަޅުގަނޑުމެންގެ ހިދުމަތްތެރި އަދީބުން. އެބޭބޭފުޅުންގެ ހިދުމަތްތެރި މަސައްކަތްތަކުން. އެގޮތުން މީގެ ތެރޭގަ ޖަމީލް ދީދީއާ އަމީން ދީދީ ފަދަ ބޭބޭފުޅުންތަކެއް ހިމެނިގެންދޭ. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ މުޙައްމަދު އަމީން ދީދީ، ލާމަސީލު އަދީބެއް. އާދެ، މުޙައްމަދު އަމީން ދީދީއަކީ ލާމަސީލު އަދީބެކޭ އަޅުގަނޑުމެން ދަންނަވާ މައިގަނޑު އެއް ސަބަބަކީ މުޙައްމަދު ޖަމީލް ދީދީ، މާފުކުރައްވާ، މުޙައްމަދު އަމީން ދީދީގެ ލިޔުންތެރިކަމުގެ ސަބަބުން. އެގޮތުން ބަލާމާތޯ މުޙައްމަދު އަމީން ދީދީ ލިޔުއްވާފައިވާ ލިޔުންތަކަށް. މުޙައްމަދު އަމީން ދީދީ ލިޔުއްވާފައިވާ ލިޔުންތަކުގައި އެކުލެވިގެން ވަނީ ފަސާހަތްތެރިކަމާ ބަލާޣަތްތެރިކަން. އަޅުގަނޑުމެން އާޝޯޚް ކުރަނި ފަދަ ރީތި ފަށުވި ބަސްތަކެއް، ރީތި އިބާރާތްތަކެއް. އަދި އެހެންކަމުން މި ލިޔުންތެރިކަމުގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހެނީ މުޙައްމަދު އަމީން ދީދީ ވެގެން ދިޔައީ ލިޔުންތެރިކަމުގެ ދާއިރާއިން އެންމެ ފުރަތަމަ ކެއްކުމާ ބެހޭ ފޮތެއް ލިޔުއްވި ޒަޢީމަކަށް. އާދެ، ކަރުނަޔާ ނުލާ ކެއްކުން. އަދި ހަމައެހެންމެ މުޙައްމަދު އަމީން ދީދީ ވަނީ ކުޅިވަރުގެ ރޫޙު ނަމުގަވެސް ފޮތެއް ލިޔުއްވާފަ. އަދި މިހެން މިއާއެކު އެހެން ގިނަގުނަ ފޮތްތަކެއް ވެސް ލިޔުއްވާފަ. އެތައް ގިނަގުނަ ދާއިރާތަކުން ވަނީ ފޮތްތައް ނެރެދެއްވާފަ. އެހެންކަމުން މުޙައްމަދު އަމީން ދީދީ ލިޔުންތެރިކަމު ދާއިރާ ކޮށްދެއްވާފަ ހިދުމަތުގެ ސަބަބުން އަޅުގަނޑު މި ދަންނަވަނީ މުޙައްމަދު އަމީން ދީދީއަކީ ލާމަސީލު އަދީބެކޭ. އާދެ، މުޙައްމަދު އަމީން ދީދީއަކީ ލާމަސީލު އަދީބެކޭ އަޅުގަނޑު މި ދަންނަވާ އަނެއް ސަބަބަކީ އެއީ މުޙައްމަދު އަމީން ދީދީގެ ޅެންވެރިކަމުގެ ސަބަބުން. އެގޮތުން މުޙައްމަދު އަމީން ދީދީއަކީ ޅެންވެރިކަމުގެ ގުލްޒާރުގަ އާ މާތަކެއް ފޮޅުވައިދެއްވި އަދީބެއް. އާދެ، އަޅުގަނޑުމެންގެ މި ގުލްޒާރުގަ، ޅެންވެރިކަމުގެ ގުލްޒާރުގަ ބުލްބުލްތަކާ ކޮކާތައް ތިރިކުރާ މައިގަނޑު އެއް ސަބަބަކީ ވެސް މި އަމީން ދީދީގެ ޅެންވެރިކަން. އެގޮތުން ބަލާމާތޯ އަމީން ދީދީ ލިޔުއްވާފައިވާ ޅެމަކަށް. ވަތަން އެދޭ ގޮތަށް ދަމާ ހެޔޮ ހިތުން މި ޖާނު ދޭން ފަށާށޭ އަދު އިޖާބަ ދޭން. އާދެ، މިޅެމަކީ ވަރަށް އިބްރަތްތެރި ޅެމެއް. މިޅެމުގަ މި ބައިތު ނޫން އެހެނިހެން ބައިތުތަކުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަގުނަ އިބްރަތްތަކެއް ލިބިގެންދޭ. އެގޮތުން މިއަދުގެ ޒުވާނުން ވާން ޖެހެނީ ގައުމަށްޓަކާ އެމީހުންގެ ލޭ މުޅި ޖައްވު ފާވާލަން ޖެހޭ ދަރީންނަކަށް ވެގެން، ދަރީންނަށް ވާންކަން ވެސް އަޅުގަނޑުމެންނަށް މި ޅެމުން އެނގިގެންދޭ. އެހެންކަމުން މިފަދަ ގިނަގުނަ އިބްރަތްތަކެއް ވެސް ހާސިލް ކުރެވޭ ފަދަ ޅެންތައް ލިޔުއްވާފަ ވާތީ އަޅުގަނޑު މި ދަންނަވަނީ މުޙައްމަދު އަމީން ދީދީއަކީ ލާމަސީލު އަދީބެކޭ. އާދެ، މުޙައްމަދު އަމީން ދީދީއަކީ ލާމަސީލު އަދީބެކޭ އަޅުގަނޑު މި ދަންނަވާ އަނެއް ސަބަބަކީ އެއީ މުޙައްމަދު އަމީން ދީދީގެ ވާހަކަ ދެއްކުންތެރިކަމުގެ ސަބަބުން. އާދެ، މުޙައްމަދު އަމީން ދީދީ ވާހަކަ ދައްކަވަމުން ދާ އިރު، އެމީހާގެ ސަމާލުކަން ހުއްޓިގެން ދާނީ ހަމައެކަނި މުޙައްމަދު އަމީން ދީދީގެ ވާހަކަ ދެއްކުންތެރިކަމަށް. ސަބަބަކީ މުޙައްމަދު އަމީން ދީދީ ބޭނުންކުރައްވާފައިވާ ފަސާހަތްތެރި ބަސްތައް، ބަލާޣަތްތެރި ބަސްކޮށާރުތައް. އެހެންކަމުން މުޙައްމަދު އަމީން ދީދީ ވާހަކަ ދެއްކުންތެރިކަމުގަވެސް، މުޙައްމަދު އަމީން ދީދީއަކީ ވާހަކަ ދެއްކުންތެރިކަމުގަވެސް ފުންނާބު އުސް ބޭފުޅެއް. އެހެންކަމުން މުޙައްމަދު އަމީން ދީދީ މިފަދަ ލާމަސީލު އަދީބަކަށް ވެގެންދަނީ މިފަދަ ވާހަކަ ދެއްކުންތެރިކަމުގެ ސަބަބުން. އެގޮތުން އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ވެސް ދަންނަވާލާނީ މުޙައްމަދު އަމީން ދީދީއަކީ ލާމަސީލު އަދީބެކޭ. ސަބަބުތަކަކީ މުޙައްމަދު އަމީން ދީދީގެ ލިޔުންތަކުގެ ސަބަބުންނޭ، މުޙައްމަދު އަމީން ދީދީގެ ޅެންވެރިކަމުގެ ސަބަބުންނޭ، އަދި ހަމަ މިއާއެކު މުޙައްމަދު އަމީން ދީދީގެ ވާހަކަ ދެއްކުންތެރިކަމުގެ ސަބަބުންނޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ރަންދާ، ހަމަ މިވަގުތު މި އަމީން ދީދީއާ ބައްދަލުކޮށްލުމުގެ ފުރުސަތު ލިބުނީ ޔޯ. އެހެންވެ، ކޮން ސުވާލެއް ކޮށްލާނީ؟ ނުތަ މި ވާހަކައިން އެއްޗެއް ނަގަންނަ ވިސް. ހުރިހާ ކުދިންނަކީ ވެސް ގައުމަށްޓަކާ ހިދުމަތްކޮށްދޭ ވަރުގަދަ ދަރީންނަށް ވެގެން ދިއުން. މައްސަލައެއް ނެތް. އެހެންވީމަ އެސްއެމްއެސް ކުރަންވީ ކިޔާދެމެން. އަޅުގަނޑަށް އެސްއެމްއެސް ކުރައްވާނީ ޖީއެމް ހުސްތަށިކޮޅު ދޫކޮށްލައްވާފަ 1802 ޖައްސާފަ 4888އަކަށް. ޝުކުރިއްޔާ. ރަންދާއަށް ފަނޑިޔާރުން ދެއްވާ ކުލަތަކަކީ ފަސް ރިހި.